누군가 제게 묻습니다. 걷지도 못한 당신이 어떻게 달릴 수 있느냐고. 생각해보면 우리는 평생을 달렸습니다. 처음엔 그저 사랑받기 위해 달렸죠. 어느새 친구들이 좋아 밤이 깊어가는 줄도 모르고 달렸던 시절도 있었습니다. 어른이 된 후에는 책임과 성공을 위해 남들보다 앞서기 위해 치열하게 달렸습니다. 중년이 되어서야 깨달았습니다. 사랑하는 사람 곁에 더 오래 머물기 위해 건강을 위해 달려야 한다는 것을요. 하지만 세월은 우리 몸의 엔진인 산화질소를 앗아갑니다. 20대엔 100%, 40대엔 절반, 60대엔 고작 25%. 이 빛이 꺼지면 우리 인생도 멈추게 됩니다. 늦지 않았습니다. 비워진 산화질소를 다시 채우는 순간 몸은 다시 깨어납니다. 걷지도 못한 저는 다시 달립니다. 이제 당신의 차례입니다. 관절 해방 비법서 전자책과 VIP 세미나 영상 선착순 100분께만 무료로 선물합니다.